안녕하세요 여러분. 자, 오랜만에 영상을 올립니다. 제가 좀 바빠서 유튜브를 관리를 잘 못했어요. 예전에 4년 동안 모은 효과음 공유합니다. 이 영상을 올렸는데 댓글을 보니까 링크 파일이 작동을 안 한다고 하네요. 확인을 해보니까 구글에서 이 파일이 의심이 된다고, 그래서 이 링크가 제대로 작동을 안 했습니다. 그래서 구글 드라이브 공유가 아니고 메가 드라이브 공유로 해서 앞으로도 문제가 없는 링크를 다시 만들어서 공유를 하겠습니다. 예전에 다운 받으려고 했다가 못 받으셨던 분들은 다시 한번 링크를 받아주세요. 번거롭게 해드려서 죄송합니다. 다시 받으셔서 잘 쓰시고요. 그리고 이제는 유튜브를 일주일에 한 편은 꼭 업로드를 할 생각입니다. 그럼 다음 영상에서 인사드리겠습니다. 감사합니다.